މިއަދުގެ އެޖެންޑާއިން ހުށަހެޅިފައިވާ އެޖެންޑާ ތިބޭފުޅުންގެ އަތްޕުޅުގަ ވާނެ. އެހެންވީމަ، އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. ވަޑައިގެން ތިއްބެވި 13 ކައުންސިލަރސްގެ އިއްތިފާގުން ފާސްވި. ނިމިދިޔަ 51 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ޔައުމިއްޔާއިން އެއްވެސް ކަހަލަ އިސްލާހެއް ހުށަހެޅިފަ ނެތީމަ، ހުށަހެޅިފައިވާ ގޮތަށް ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އިއްތިފާގުން ފާސްވި. މިއަދުގެ އެޖެންޑާގަ މިއޮތީ އަޅުމެން ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ ތެރެއިން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނޭ އެއް މަޝްރޫޢު ކަމުގަވާ މާލެ ފެހި ކުރުމަށްޓަކާ 1 ލައްކަ ގަސް އިންދުމުގެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމާ ބެހޭ މި އަޕްޑޭޓް ޕްރެޒެންޓޭޝަނެއް ނޫނިއްޔާ މައުލޫމާތުކޮޅެއް ހިއްސާ ކުރުން. ހިއްސާ ކުރުމަށް ފަހު ދެން އެކަމާ ބެހޭ ގޮތުން އަޅުމެންގެ ތެރޭގަ މަޝްވަރާ ކޮށްލާ މި ވާހަކަ ދައްކާލަން. އާދެ، މި މަޝްރޫޢަކީ އަޅުމެން މާލެ ޒީނަތްތެރި ކުރުމަށްޓަކާ، މާލެ ފެހި ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަސައްކަތްތަކުގެ ތެރޭ ހިމެނޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. މި އެހެންވީމަ، މި މަސައްކަތް އަޅުމެން މިއަދާ ހަމައަށް އައިރު ދިޔަ ގޮތުގެ ކޮންމެސް ވަރެއްގެ، މާފުކުރާ، މައުލޫމާތުކޮޅެއް ހިއްސާކޮށްދެއްވުން އަޅުގަނޑު އެދެން. ދެން މަޝްރޫޢުގެ ޓާސްކް އެކި ކައުންސިލަރސް ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ މަސައްކަތް ހަވާލު ކުރެވިފައި އޮތުމުގެ ތެރެއިން ހަވާލު ކުރެވިފައި ވަނީ ކައުންސިލަރ ޢަބްދުﷲ ނާޞިރަށް. އެހެންވީމަ، ޢަބްދުﷲ ނާޞިރުގެ ބެލުމުގެ ދަށުން ނެގިފައިވާ ޓީމްގެ ބޭފުޅަކު ނަމަވެސް، ޢަބްދުﷲ ނާޞިރު މި ފައްޓަވާފަ އެކަމާ ބެހޭ އެހެން ބޭފުޅަކަށް ޑީޖީއާ ވިޔަސް ހަވާލު ކޮށްދެއްވުން އެދެން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑުމެން ތައްޔާރުކޮށްފައި އަނެއް ޕްރެޒެންޓޭޝަން އަޅުގަނޑު ހަވާލު ކޮށްލާނަން ޑީޖީއާ ހުށަހަޅާލަދޭން. ވެގެންދޯ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން މި 1 ލައްކަ ގަސް ޕްރޮގްރާމާ ބެހޭ ގޮތުން މިހާތަނަށް އަޅުމެންނަށް މި ކުރެވުނު ކަންތައްތަކާ ބެހޭ މައުލޫމާތުކޮޅެއް ހުށަހެޅަން ފުރުސަތު ދެއްވީތީ ޝުކުރު ދަންނަވަން. އާދެ، އަޅުމެން މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ މި ހިމެނިފަވާ ކަންތައް ކުރިއަށް ގެންދިއުމަށް ކައުންސިލުން އެކުލަވާލާފައި އޮތް ކޮމިޓީގެ ބެލުމުގެ ދަށުން މި އަޅުމެން މަސައްކަތް މި ދަނީ. ދާއިރު އެ ކޮމިޓީއާ އެކީގަ ތައްޔާރު ކުރި މިކަމާ ބެހޭ މައުލޫމާތު ހިމެނޭ ޕްރެޒެންޓޭޝަން އަޅުން ހުށަހަޅާލަން. މި ޕްރޮގްރާމުގަ ހިމެނޭ މައިގަނޑު ބައިތަކުގެ ގޮތުގަ މި އޮންނަނީ މި މުޅި ޕްރޮގްރާމުގަ ހިމެނޭނެ މާލޭގެ މަގުތައް ފެހިކުރުން. އޭގެ އިތުރުން ފެހިކުރުމުގަ މޭވާ އަޅާ ގަހާ ހިޔާދޭ ބޮޑެތި ގަސްތައް އަދި މާމެލާމެލީގެ ގަސްތައް އިންދާ ހައްދާ ބެލެހެއްޓުން. ދެން މާލެއާ ވިލިމާލޭގަ ނާސަރީ ހެދުން. ހަމައެއާއެކު ޕްރޮގްރާމް އޮފީސް ހެދުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އޭގެ އިތުރުން މި ގުދަނެއް ވެސް އަޅުމެން އެއްޗެހި ރައްކާ ކުރުމަށް ހަދާ ގޮތަށް ހަމަޖެހިފަ އޮތީ. ދެން މުޅި ޕްރޮގްރާމުގެ އަމާޒު އަޅުމެން މި ކޮމިޓީ ލެވެލްގަ މަޝްވަރާކޮށްފަ ބަދަލު ކުރަން ޖެހުނީ ދެމެހެއްޓެނިވި ގޮތަކަށް ޕްރޮގްރާމުގެ މަސައްކަތް ހިންގޭނެ ގޮތަކަށް ހަމަޖައްސަން. ގަސްތައް އިންދިދާނެ ކަމަށް، އެކަމަކު އެ ދެމެހެއްޓެނިވި ގޮތަކަށް ގަސްތައް އިންދާ ރޯލް ކުރަމުން ގެންދެވޭ ގޮތަކަށް ޕްރޮގްރާމުގެ މަގްސަދުތައް ބަދަލު ކުރަން ޖެހޭ ކަމަށް ފާހަގަވެފަ އޮތީ ކޮމިޓީގެ މެމްބަރުން. ދެން ހަމައެއާއެކީގަ މި ޕްރޮގްރާމް ބޭނުމަށް މީހުން ތަމްރީނު ކުރުން، ގަސް އިންދާ ހައްދާ ބެލެހެއްޓުމުގެ މި ކަންތައްތަކަށް. ދެން ރާއްޖޭގެ އެހެން ރަށްރަށުން ދަނޑުބިންތައް ނަގައިގެން ގަސް އިންދާ ހެދުމުގެ މަސައްކަތް ކުރުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އޭގެ އިތުރުން ދިރިއުޅޭ ތަންތަނާ ހުސްބިންތަކާ މަސައްކަތުގެ މާހައުލުތަކުގަ ގަސް އިންދުމުގެ ޝައުގުވެރިކަން އުފެއްދުމަށް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ހިންގުން ވެސް މީގެ ތެރޭގަ ހިމެނިގެންދޭ. ދެން ރާއްޖެއާ ރާއްޖޭން ބޭރުން ގަސް ހޯދުމުގެ ޕްރޮގްރާމްތައް ހިންގާ މާލެ ސިޓީގަ ގަސްތައް އާލާ ކުރުން އެއީ މައިގަނޑު ގޮތެއްގަ މީގެ ހިމެނޭ ކަންތައްތަކަކީ. ދެން އަޅުމެންގެ ޕްރޮގްރާމުގެ ޓައިމްލައިނަށް ބަލާއިރު، ޓައިމްލައިން ތެރޭގަ ހިމެނޭ ކަންތައްތައް އަޅުން ދަންނަވާލަން. އޭގެ ތެރޭގަ ރާއްޖެއިން ގަސް ގެނައުން އަދި ރާއްޖޭން ބޭރުން ގަސް ގެނައުން، ދެން ބޮޑުތަކުރުފާނު މަގުގަ ގަސް އިންދުން. މި އަހަރަށް އަޅުމެން ހަދާފަ އޮތް ޓައިމްލައިން. ދެން ކަނބާއައިސާރާނީ ހިނގުމުގަ ގަސް އިންދުން، އޮފީސް ތައްޔާރުކުރުން، މަޖީދީ މަގުގަ ގަސް އިންދުން، އައުޓްލެޓް ހުޅުވުން. ދެން ދަތުރުތައް އަދި އަޅުމެން ކުރަން ޖެހޭ ގޮތަށް މިއޮތީ މިއަހަރު ތެރޭގައި ފޯމުލަކާ އައްޑޫން އަޅުމެންނަށް އަދި ގަސްކޮޅެއް ހޯދަން ޖެހިފަ އޮތީ. ދެން ކައުންސިލަށް ދަނޑުބިމެއް ހޯދުމުގެ ކަންތައް ވެސް މިއަހަރު ތެރޭގަ ހިންގާ ގޮތަށް. ހަމައެއާއެކީ ރާއްޖޭން ބޭރަށް އަދި ރާއްޖޭގެ އެހެން ރަށްރަށަށް ވެސް ދަތުރުތައް މިއަހަރު ތެރޭ ކުރަން ޖެހޭ. ދެން މީހުން ތަމްރީނު ކުރުން އަދި ވިލިމާލޭ ނާސަރީ ތައްޔާރު ކުރުން އެއީ މިއަހަރަށް ޓާގެޓް ކޮށްފަ ހުރި ކަންތައް. ދެން މީގެ މި ފެނިވަޑައިގަންނަވަނީ ކޮން މަހެއްގަ ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ކުރާނީ. ދެން ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަޅުގަނޑު އެބައި ދޫކޮށްލާނަން. ދެން އޮތް ކަމަކީ މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ކޮމިޓީގެ ފަރާތުން ކުރެވުނު މަސައްކަތްތަކަށް ބަލާއިރު މި އަޅުމެންނަށް ބެންކޮކުން 2000ށް ވުރެ ގިނަ ގަސް މިހާރު ރާއްޖެއަށް ގެނެވިފަ އޮތީ. ދެން މީގެ ތެރޭގަ ތަފާތު 15 ބާވަތުގެ ގަސް ހިމެނޭ. ދެން ގަސްތައް ގެނެވިފަ ހުންނާނެ މިކަމާ ބެހޭ މި ފަންނީ ބޭފުޅުންނާ އެކީގަ މަޝްވަރާ ކުރެވިފަ. އޭގެ ތެރޭގަ ފުރަތަމަ ޕްރޮގްރާމް ފެށުމުގަ މި އެގްރިކަލްޗަރ މިނިސްޓްރީއާ އެކީގަ އަޅުމެންނަށް މަޝްވަރާ ކުރެވުނު. އެބޭފުޅުން ދެއްވި ލަފަޔާ އެކީގަ އަދި އިތުރަށް ފަންނީ މީހަކު ހޯދައިގެން މި މާލޭ ސިޓީގަ މި އިންދާ ހެއްދުމަށް ރަނގަޅު ބާވަތްތައް މީގެ ތެރޭގަ ހިމެނިފަ ހުންނާނެ. ދެން ފުވައްމުލައް ސިޓީން އަޅުމެންނަށް 2000 ގަހުގަ ވެލިބޮނޑި ބަނދެ މިހާރު ތައްޔާރުވެފަ ގެންނަ މި ވަރަށް އަވަހަށް މާލެއަށް ގެނެވޭނެ. މިހާރު ހުރީ ހަމަ ރަނގަޅު ކޮންޑިޝަންގައި ގަސް. ދެން މީގެ ތެރެއިން ވެސް 1300 ގަހަކީ ފުވައްމުލަކު އަނބު މާލޭގަ އެ އާލާ ކުރުމަށް ގެންނަން. ދެން އޭގެ އިތުރުން ޖަނބުރޯލު އަދި ފޭރު މީގެ ހިމެނެން. ދެން އައްޑޫ ސިޓީ މީދޫއިން 100 ޖަނބުރޯލު ގަސް ގެނައުމަށް މިހާރު ރެޑީ ވެފަ ހުރީ. ވަރަށް އަވަހަށް މާލެ އަންނާނެ. ދެން ރާއްޖޭން ބޭރުން 200 ކަދުރު، 250 އަނބުގަހާ 50 އެވަކާޑޯ ގެނައުމުގެ ކަންތައް މިހާރު މި ބަޔަކަށް ހަވާލުކޮށްގެން ކުރިޔަށްދާނީ. އޭގެ ތެރެއިން 91 ރުއް މިހާރު އަޅުމެންނަށް ލިބިފަ ހުރީ. އެ ޖެހުމަށް ތައްޔާރުވެފަ ހުރީ. ދެން ގަސް އިންދުމުގެ ފުރަތަމަ ފިޔަވަހި ރޭވިފައިވާ ގޮތަށް ބަލާއިރު، ދެން މީގަ ތަންކޮޅެއް ޓެކްނިކަލް ގޮތަކަށް މި އޮތީ. ބޮޑުތަކުރުފާނު މަގު ސްޓެލްކޯ ތެޔޮ ސްޓޭޝަނުން ފެށިގެން އިރަށް އަދި ސަލްމާން މިސްކިތް ސަރަހައްދުގަ ކަދުރު ރުއް އިންދާ ކަހަލަ ގޮތަކަށް. ދެން މި ކަނބާސާރަ ރަނި ހިނގުން އެއްފަޅި އެއްކޮށް އަނބު އައިޖީއެމްއެޗް ސަރަހައްދުން ފަށައިގެން މި ދެން ކުދިކުދި ބަދަލު އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެކަމު މިހާރު މަޝްވަރާ ކުރެވިފަ ހުރި ގޮތްތައް މި ކަނބާސާރަ ރަނި ހިނގުމުގަ އައިޖީއެމްއެޗް ކޮޅުން ފެށިގެން މި އަނޯނަ ފަސް ގަސް ދެން އެއް މާގަސް ޖަހާފަ އެކަހަލަ ގޮތަކަށް ތަރުތީބުވެގެން ދާނެ. ދެން މާގަސް ތެރޭގަ ގޯލްޑަން ޝަވަރ ހިމެނޭ. ދެން ފަސް އައްކެޔޮ އެއް މާގަސް އަނެއްކާސް މި ދެން ޖަނބުރޯލު މިގޮތަށް އެގޮތަށް ތަކުރާރު ކުރަމުން ގެންދާ ކަހަލަ ގޮތަކަށް މިހާރު ރޭވިފަ އޮތީ. ދެން މަޖީދީމަގުގެ ދެފަރާތުގަވެސް އަނބު 30 ފޫޓު ދުރުމިނުން ޖަހާ ގޮތަށް ރޭވިފަ މި އޮތީ މި ޕްރޮގްރާމް. ދެން މި އަޅުމެންނަށް މި ޕްލޭން ކުރެވިފަ ހުރި ބައެއް ކަންތައްތައް މިހިރީ. އިނގޭތޯ މި ގަސް އިންދާނެ ގޮތުގެ ޕްލޭން މި ސްލައިޑު މި ފެނިވަޑައިގަންނަވަނީ. އެ ބޮޑުތަކުރުފާނު މަގު ގަސް އިންދުމަށް ޕްރޮޕޯސް ކޮށްފައި ގޮތް މީގެ މި ފެނިވަޑައިގަންނަވަނީ. ދެން މީ މާލޭގެ މަގުތައް މި ކޮމިޓީން ތަސައްވަރު ކުރާ ގޮތް ގަސް އިންދުމަށް ފަހު މިގޮތަށް ބަދަލުވެގެން ދާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ. ދެން މި އާލާ ކުރީމަ މިގޮތަށް ހުންނާނެ. ކުދިން ވެސް ތިބޭނެ. ވަރަށް މީހުން ގިނަ ތަނެއް ނޫންތޯ މާލެ ސިޓީ، އެހެން ނޫންތޯ؟ ދެން މި ސްލައިޑު މި ފެނިވަޑައިގަންނަވަނީ އަޅުމެންނަށް މި އާޓިފިޝަލް ބީޗު ސަރަހައްދު ބަދަލުވެގެން ދާނެ ގޮތް. ދެން އޮތް ސްލައިޑުން ފެނިވަޑައިގަންނަވަނީ މި ކާނިވާ ސަރަހައްދު ބަސް ޓާމިނަލް އޭރިއާ އަށް އަންނާނެ ބަދަލު އަޅުމެން މި ޕްރޮގްރާމް ހިންގީމަ. ދެން މި ފެނިވަޑައިގަންނަވަނީ އަޅުމެންނަށް މި ސަލްމާން މިސްކިތް ސަރަހައްދަށް އަންނާނެ ބަދަލު ޕްރޮގްރާމް ހިންގީމަ. މި އަޅުމެން މި ޕްލޭނާ އެއްގޮތަށް އަޅުމެން ގަސް އިންދަމުން ދާ ގޮތަށް ކޮމިޓީން ކަނޑައަޅާފަ އޮތީ. ދެން މީގަ މި ފެނިވަޑައިގަންނަވަނީ އަޅުމެން މި ނާސަރީ އިނގޭތޯ، ނާސަރީގެ ބައެއް ފޮޓޯތައް. މި ކުރިން މާލެ ސިޓީގަ ނާސަރީ ނުވެސް ނެތްކަންނޭނގެ. އެކަމު މިހާރު ކައުންސިލުން ހެދި ނާސަރީއެއް އެބައޮތް. ހަމަ އެއާއެކީގަ ވިލިމާލޭގެ އަޅުން ޕްރެޒެންޓޭޝަންގަ ފާހަގަކުރި ގޮތަށް ވިލިމާލޭގެ ނާސަރީއެއް ހެދުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ހިނގަމުން އެބަދޭ. ދެން މި ފޮޓޯއިން ފެނިވަޑައިގަންނަވާނެ މި މިހާރު މާލޭގެ ގަސް އިންދިފަ ހުރި ތަންތަން މަގުތައް އިނގޭތޯ. ދެން މީގެ ތެރޭގަ އުޅޭނެ އަޅުމެން އަލުން ބަދަލުކުރަން ޖެހޭ ބައެއް ގަސްތައް ވެސް އުޅޭނެ. އެކަމު މިހާރު މި ފާހަގަކުރެވިފަ މިހިރި ތަންތަނުގަ ގަސް އެބަހުރި މާލޭގަ. ދެން އޭގަ އިތުރަށް އަދި އަޅުމެން މަޝްވަރާ ކޮށްފަ ބަދަލު ކުރަން ޖެހެންޏާ ބަދަލު ކުރާނެ. ދެން މީގެ މި ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ހިންގީމަ މާލޭގެ ގަސް އިންދިފަ ހުންނާނެ ތަންތަން. ދެން ކާމިޔާބީތަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ހަވާލު ކުރެއްވި ހިސާބުން އެއީ މި ނޮވެމްބަރ މަހުގެ 18 ވަނަ ދުވަހު. އެކަމަށް އެއީ މިއަހަރު ފަށާ ގޮތަށް މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހު ހަވާލު ކުރެއްވި 18 ވަނަ ދުވަހު. އެކަމަކު ކޮމިޓީން ކުރެއްވި މަސައްކަތުން އެ އަހަރުގެ އެއްވަނަ ދުވަހު، ޖެނުއަރީ އެއްވަނަ ދުވަހު މި އަނެއް މަގުގަ ގަސް ޖަހާފަ އޮތީ. އެހެންމަ އަނެއް ޕްރޮގްރާމް އޭރު ފެށިފަ އޮތީ. ދެން މި ކުރިންވެސް ފާހަގަކުރި ގޮތަށް ދެމެހެއްޓެނިވި ގޮތަށް ކުރިއަށް ގެންދަން ޖެހޭ ކަމަކަށް ވާތީ، މި އަޅުގަނޑުމެންނަށް މި ގަސްތައް ހަމަ ރާސްލާފަ ޖެހުމެއް ނޫން. މީގެ އެހެން ބައިތަކާ އެކީގަ ކުރިއަށް ގެންދަން މި ޖެހެނީ. މި ދެމެހެއްޓޭނީ ކިހިނެއްތޯ ބަލަމުން ކޮމިޓީ މި ގެންދަވަނީ. ދެން ދެމެހެއްޓެނިވި ގޮތަކަށް ގެންދާ ގޮތަށް އަޅުގަނޑުމެން ބަދަލުކޮށްފަ ދެން ފުވައްމުލަކުން ހިލޭ ގަސްކޮޅެއް އަޅުގަނޑުމެންނަށް ލިބުނު. ދެން ވެލި ބަންދު ކުރަން ފެށިގެން މިހާރު ވެލި ވިއްކޭނެ އަޅުގަނޑުމެންނަށް. އެވަރަށް ބަންދު ކުރެވިފަ ހުރީ. ދެން ގަސްކާނާ ބަންދު ކުރަން ވެސް އަޅުގަނޑުމެންނަށް ފެށިފަ. ނާސަރީ އައުޓްލެޓް ތައްޔާރު ވަމުން ދަނީ. ދެން މަސައްކަތް ކުރާނެ ތަނެއް އަޅުގަނޑުމެންނަށް ހެދިފަ އޮތީ. އެއީ މީގެ ކާމިޔާބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައް. ދެން އެނގިވަޑައިގަންނަވާނެ ކައުންސިލަށް އެއް އަހަރު ފުރުނު ދުވަހު އަޅުގަނޑުމެން މި ކަނބާސާ ރަނި ހިނގުމުގެ ގަސް އިންދަން އިއްޔެ ފެށިފަ އޮންނާނެ. ދެން މި އަޅުގަނޑުމެންނަށް މި ނާސަރީ އެ ފެނިވަޑައިގަންނަވަނީ. މި ނާސަރީ ކުރިން އޮތް ގޮތް ވަރަށް ހަނަފަސް ގޮތަކަށް އޮތީ. ދެން ތިރީ ފޮޓޯއިން އެ ފެނިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެން ވެލި ބަންދުކޮށް، މި އުކާލާ ވެލި އެއީ އިނގޭތޯ. މިހާރު އެ އަޅުގަނޑުމެން ވެލިއު އެޑެޑް ޕެކްތަކަކަށް ހަދައިގެން ވިއްކޭ ގޮތަށް މި ހަމަޖެހިގެން ދަނީ. އަދި އަޅުގަނޑުމެންގެ ބޭނުމަށް ވެސް އެ ބޭނުން ކުރެވޭ، އިތުރަށް ނުގަނެ. މި ނާސަރީ މިހާރު ތައްޔާރުވަމުން. ދެން ވަރަށް ފެހިކޮށް އެތަން އޮތީ އިނގޭތޯ. ދެން ބައެއް ފޮޓޯއަކީ އަޅުމެން މި ބޭރުން ގެނައި ގަސްތައް އެ ފެނިވަޑައިގަންނަވަނީ. މިހިރީ އަޅުމެން މިހާރު ކާމިޔާބީ ހަމަ އިންދައިގެން އެ ފަޅާ. މި ހިސާބުން އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް ރިޔާސަތަށް. ޝުކުރިއްޔާ އިނގޭތޯ ޑީޖީ. ދެން އިތުރު އެއްވެސް ކައުންސިލަރެއްގެ ސުވާލެއް މިކަމާ ބެހޭ ގޮތުން އޮތިއްޔާ އަޅުގަނޑުމެން ޖަވާބު ދޭނަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ފުރިހަމަ ޕްރެޒެންޓޭޝަނެއް. ވަރަށް ބުރަ މަސައްކަތްތަކެއް އަޅުމެން މި މާލެ ފެހިކުރުމަށްޓަކާ، މާލެއަކީ މި ހިތްފަސޭހަ މާލެއެއް ހެދުމަށް އަޅުމެންގެ އަމާޒު ކަނޑައަޅާފައިވާ ގޮތަށް މި ކުރެވެމުންދާ ކަމެއް މި. މި އެންމެ މުހިންމު ކަމަކީ ހަމަ ދެމެހެއްޓެނިވި ކަމަކަށް ވުން. ހަމައެކަނި ޚަރަދުތަކެއް ކުރުމެއް ނޫން. އެ ޚަރަދު ކޮށްގެން ފެހިކޮށް، މާލެ ރީތި ކުރުމާ އެކީގަ އަދި އޭގެން މި ރައްޔިތުންނަށް ވެސް މި ގަސް ގަންނަން ފުރުސަތު ދީ، އޭގެން އާމްދަނީއެއް ލިބި، ސެލްފް ސަސްޓެއިނިން ލޯންގް ޓާމް ޕްރޮޖެކްޓަކަށް ވުން. އެހެން އެ މޮޑެލްގެ ދަށުން މި ކުރިއަށް މި ގެންދެވެނީ. އެހެންވީމަ، އާދެ، މި ހުށައެޅުނު ޕްރެޒެންޓޭޝަނާ ދެވުނު މައުލޫމާތުގެ މި މައްޗަށް ބިނާކޮށް ހަމަ އެކި ކަހަލަ ޚިޔާލު ދެއްވަން ބޭނުންވެލައްވަންޏާ ހަމަ ފުރުސަތު އެބަ ޑެޕިއުޓީ ފުރަތަމަ. ޝުކުރިއްޔާ މޭޔަރ. އެންމެ ފުރަތަމަ ކަމަކަށް ގަސް ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް އަދި ހާއްސަކޮށް ޗެއާއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން ތި ހޯއްދެވި ކާމިޔާބީއަށް. ކައުންސިލްގެ އަމާޒު ވާސިލުވުމަށްޓަކާ ތިޔަ ކުރެއްވި ވަރަށް ބުރަ މަސައްކަތަށް އަދި ތި ކުރަމުންދާ މަސައްކަތަށް ވަރަށް އިހްލާސްތެރި ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ މި ދާއިރާގަ މި މާވެޔޮ މަގުގަ އެބަހުރި ވަރަށް ޒަމާންވީ ދުވަސްވީ ގަސްތައް. އެ ގަސްތައް ސަބަބުން އެ ސަރަހައްދުގަ ދިރިއުޅެމުންދާ އަނެއް ރައްޔިތުން ދިރިއުޅޭ ބައެއް ގެތަކަށް އޭގެ މޫތައް ވަދެ ވަރަށް ބޮޑަށް ވީރާނާވެ ހަލާކުވަމުން އެބަދޭ. ދެން މި ކައުންސިލުން ވެސް ބައެއް ގަސްތައް އެގޮތަށް އެދުމުން އަނެއް ކަނޑާލަދީ ބަދަލުކުރުމުގެ މަސައްކަތްތަކެއް ކުރިން ވެސް ކުރަމުން އައި. މި ވަރަށް ދިގު ޕްރޮސެސްއެއް ބައެއް ފަހަރު ގޮއްސަ ވެސް މި ވަނީ. އެއީ އެންވަޔަރަންމަންޓަލް މި އީޕީއޭގެ މި ސިޓީއެއް ނުލިބި ގިނަ ފަހަރު މި ގަސް ކެނޑޭނެ އެއްވެސް ގޮތެއް ވެސް ނޯވޭ. އެހެންވީމަ ތި ޕްރޮގްރާމު ތެރޭ މިގޮތަށް ރައްޔިތުންނަށް ދަތިވެފަ ހުރި ގެތަކަށް ދަތިކޮށް ހުރި ގަސްތައް ބަދަލުކޮށް، އޭގެ ބަދަލުގަ ގަސް އިންދުމުގެ އެއްވެސް ކަހަލަ ޕްރަޔޮރިޓީ ދެއްވާން އެއްވެސް ކަހަލަ ކަމެއް ރާވާފަ އެބަ ވޭތޯ؟ ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާތަކެއް އެބަހުރި. އެމީހުންގެ ގެތަކަށް މި މާލޭގެ ބައެއް ހިސާބުތަކުން އިންދާފަ ހުރި ގަސްތަކުން މޫތައް ވަދެ ފާހާނަތައް ހަލާކުވެ، ގޭގެ އަނެއް މި މުށިގަނޑުތައް ފަޅައިގެން ގޮސް މިކަހަލަ ބައިވަރު ޝަކުވާތަކެއް އެބަހުރި. އެހެންވީމަ އެ ރައްޔިތުންގެ ޝަކުވާތަކަށް މި ޕްރޮގްރާމް ތެރެއިން ހައްލެއް، އަވަސް ހައްލެއް ލިބިގެންދާނެ އެއްވެސް ގޮތެއް ރޭވިފަ އެބައޮތްތޯ ސާފުކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. އެއްޗެއް ވިދާޅުވެލައްވަން. ޝުކުރިއްޔާ ޑެޕިއުޓީ. މިހާރު އަޅުގަނޑުމެން ނުރަސްމީކޮށް އީޕީއޭއާ ވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި ދަނީ. ދެން އެހެން ހުރި ގަސްތައްތައް ބަދަލު ކުރަމުން އަދި ދެން އެހެން ގެއްލުން ނުވާނެ ކަހަލަ ގަހަށް އަޅުގަނޑުމެން މިހާރު ތައްޔާރުވަމުން މި ދަނީ އޭތި ބަދަލު ކުރަން. އިނގޭތޯ؟ ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އެންމެ ފުރަތަމަވެސް މި ގަސް ކޮމިޓީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ހަގީގަތުގަ މި ވަރަށް ބުރަ މަސައްކަތެއް މި ކައުންސިލަށް ކުރެވިފައި. އަދި މި މާލޭގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިގެން ދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަޅުގަނޑުމެން މިއެން މި މާލެ ތެރޭގަ އުޅޭ އުޅުމުގަ މި އަޅުގަނޑަށް ހަމަ ބައެއް ޒުވާނުން ހާއްސަކޮށް މި އާޓިފިޝަލް ބީޗުގެ މި ސަރފް ކުރާ އޭރިއާގެ ޒުވާނުންގެ ކޮމެންޓެއް ލިބިފަ އޮތީމަ، މިކަހަލަ ފުރުސަތެއްގަ މި ގަސް ކޮމިޓީގެ ހުރިހާ ވެރިން ތިއްބެވީމަ އަޅުގަނޑު ބޭނުން ހިއްސާކޮށްލަން. އެކުދިން ވަރަށް ބޮޑަށް ބޭނުންވޭ މި ރާޅާއަޅާ ސަރަހައްދު، ހާއްސަކޮށް ރާޅުގަނޑުގަ މި އެ ހިމެނޭ މި ސަރަހައްދުގަ ބޮޑަށް އަތިރިމައްޗާ ގުޅޭ ޒާތުގެ މި ގަސް އިންދޭނެ ގޮތެއް ވުން. ދެން އެ ބޭފުޅުންނަށް ވެސް އޮތީ ކޮންމެސް ވަރަކަށް މި ޕްރޮގްރާމް އެނގިފަ ކަމަށް ވާތީވެ، މި ކުރެދި، މަގޫ، ކާނި ކަހަލަ މި ގަސްގަސް ހާއްސަކޮށް މި އަތިރިމައްޗާ ގުޅޭ މި ޒާތުގެ ގަސްގަސް ބޮޑަށް މި ފޯކަސް ކޮށްލަ ދެއްވާތޯ ދަންނަވާލުން. އެއީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން އަޅުގަނޑަށް މި ޕްރެޒެންޓޭޝަނުންނާ އަދި މި ކޮމިޓީގެ މި ޗެއާއާ ދޭތެރެ ދޭތެރެ މި ޕްރޮގްރާމާ ބެހޭ މައުލޫމާތު ސާފުކުރުމުން މި ސާފުވެގެން ދިޔަ ވަރަށް މުހިއްމު ކަމެއް އެބަ. ދެންމެ ޑެޕިއުޓީ އެ ކަމަށް އަލިއަޅުވާލީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. މި ކޮމިޓީން އަޅުގަނޑު މި އެންމެ އުފާވި ކަމަކީ، މޫ ދެމިގެން ނުދާ ކަހަލަ ގަސްގަހަށްވެސް ވަރަށް ބޮޑަށް މި ޓާގެޓް ކުރައްވާފަ އޮތްކަން. އެހެންވެ، މި ކޮމިޓީގެ މި ތިއްބެވެނީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލަރުންގެ ތެރެއިން މިކަމުގެ ފަންނީ، އިލްމީ ތަޖުރިބާތައް މި ވަރަށް ބޮޑަށް ލިބިފަ ތިބި ޓީމެއް އަސްލު މޭޔަރ ނަންގަވައިގެން ތި އުޅުއްވަނީ. އެހެންވީމަ، މީގެ ދުނިޔެވީ ގޮތުންނާ ހުރިހާ ގޮތަކުން ވަރަށް ރަނގަޅު ތައުލީމް ލިބިވަޑައިގެން ތިއްބެވި ބޭފުޅުންކަން އަޅުގަނޑު މިކަމުން ފާހަގަކޮށްލަން. އެއީ މި މުލަކީ އެކި ގަސްގަހުގަ އަޅުގަނޑުމެންނަށް މި ކޮމިޓީގެ ހާއްސަކޮށް ޗެއާ ވިދާޅުވެ ދެއްވީ، މި އަޅުގަނޑަށް އެހިސާބުން ހަގީގަތުގަ އެނގިގެން ދިޔައީ މި ގަސްގަހުގެ މުލަކީ ވެސް މި އެއްބައި ގަސްގަސް ހުރޭކަން މި މޫ ދިގުލާގެން ދާ. އެހެންވީމަ އަބްދުﷲ ވިދާޅުވެ ދެއްވީ ނޫނެކޭ މި އަޅުގަނޑުމެން ބޮޑަށް ވިސްނާފައޭ މިއޮތީ ހަމަ މޫ އެތެރެއަށް ފައިބާ ކަހަލަ ގަސްގަހަށް ޓާގެޓް ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު އުފާކުރަން. ދެން މި ނާސިރުގެ ނާސަރީގެ މަސައްކަތްވެސް ހަމަ ވަރަށް ފުރިހަމަޔަށް ދާކަން ފާހަގަކުރަން. ހަގީގަތުގަ މީ ވަރަށް ބޮޑު ކާމިޔާބެއް އިނގޭތޯ އެއް އަހަރު ވެގެން ދާއިރު ހޯދުން. ދެން އަނެއްކާ މި ވަރަށް އުފާވޭ. އަދި ހާއްސަކޮށް އަޅުގަނޑު ވަރަށް މި ޕެންޑަމިކާ ގުޅިގެން އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ވަރަށް ގިނަ ރައްޔިތުން ކުރަން ފެށި ވިޔަފާރިއެއް މި ގަސް ހެއްދުމުގެ ވިޔަފާރިއަކީ. އެ ވިޔަފާރީގެ ތެރެއަށް ގަސް ކޮމިޓީ ވަނުމަކީ ވެސް މި ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހޯދުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. މިހާރު ގަސް ގަންނަން މާލޭގެ ރައްޔިތުން މި އަޅުގަނޑުމެންގެ ކައުންސިލް ބައްލަވަމުން ގެންދަވާ ރައްޔިތުން އެނގިވަޑައިގަންނަވާނެ މާލެ ސިޓީ ކައުންސިލުން ވެސް ގަސް ގަންނަން ލިބޭކަން، ގަސް ކާނާ ގަންނަން ލިބޭކަން، ވެލި ހޯދާކަށް ނުޖެހޭނެކަން މިހާރު ކޮންމެހެން. މި ވިޔަފާރީގެ އުޅޭ މީހުން ކައިރީގަ ދާ މާލޭ ރައްޔިތުންގެ އޮފީހަށް އައީމަ ވެލި އެބަ ލިބޭ، ގަސް ކާނާ އެބަ ލިބޭ. އެހެންވެ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް އިނގޭތޯ. އެހެންވީމަ މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގަ 100,000 ގަސް ޕްރޮގްރާމަކީ ހަގީގަތުގަ މޭޔަރގެ ލީޑަޝިޕްގެ ދަށުގަ ވަރަށް ހޯދުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށް، މިކަމުގަ ހަމަ ޑީޖީއަށާ އަދި ކޮމިޓީގެ ޗެއާ އަދި ކޮމިޓީގެ ހުރިހާ މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިތުރު ކާމިޔާބީތައް މި ޕްރޮގްރާމްގަ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ މޭޔަރ. ޝުކުރިއްޔާ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ، މި ޕްރޮގްރާމަކީ ވަރަށްވެސް ރަނގަޅޭ، މި ޓީމްވެސް ވަރަށްވެސް ރަނގަޅޭ. އެކަމް ތި އިންދަން އުޅޭ ގަސްތައް ސަކަރާތޭ. އެއީ ފުރަތަމައިނުން ވެސް ޖަނބުރޯލު ގަސް މުޅި މަގުމަތީގަ އޮންނާނެ. ދެން ޖަނބުރޯލުތަކުން މުޅި ޗަކަބަޑިވެގެން ގޮސް މުޅި މަގުމަތީ ހިނގާސް ނުގަނެވޭނެ. ޖަނބުރޯލު އެއަށް އަރާ ކައްސާގެން ދާނީ ކަންނޭނގެ. އެހެންވީމަ ދެން އަނެއްކާ މަގުމަތީގަ ހުންނަ ބޮޑެތި ގަސްތައް އެއްޗިހިތައް އެ ނައްތާލަން އެބަޖެހޭ. އޮފީލިއާ ގަހާ މިހާރު މާވޭ މަގުތީ ހުރިހާ ގޭގޭގެ މީހުން އަޅުގަނޑު ކައިރީގަ ވެސް ބުނީ މުއިއްޒު ކައިރީ ދަންނަވާށޭ، ތިމަންނަމެންގެ ފުރާޅުތައް މުޅިން ހަލާކުވެއްޖެ، ތިމަންނަމެންގެ ތަށިމުށިތައް ތަޅާން ދަނީ، މާގަސްތޮރުގޭގަ އިންނަ މުސްކުޅި ދެކަނބަލުން ވެސް ބުނީ މުއިއްޒަށް ދަންނަވާށޭ، މިހާރު މުޅި އެ ގެވެސް ހަލާކުވަނީ، އެހެންވެ ގަސްތައް އެތަނުން ނައްތާލަދޭށޭ. ދެން އަޅުގަނޑު ބުނީ ބުނާނަމޭ މުއިއްޒު ކައިރީގަ އެވާހަކަ ދަންނަވާނަމޭ. އެހެންވެ އެކަހަލަ ކަންތައްތައް ރަނގަޅު ކުރަން އެބަޖެހޭ ވަރަށް ބޮޑަށް. އެހެންވެ މި ގަސް ޕްރޮގްރާމް އެންމެ ފުރަތަމަ ކަމަކީ ތީޗީތައް ފުރަތަމަ ޕްލޭން ހެދުން. އެއީ. ޝުކުރިއްޔާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. މީ އަޅުގަނޑުމެން ވަރަށް ތާއީދު ކުރާ ޕްރޮގްރާމެއް. އަދި ވަރަށް އުފާވޭ މި މަސައްކަތް ރަނގަޅަށް ބާރަށް ކުރިއަށް ދާ ވާހަކަ އިވުނީމަ އިނގޭތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވީ ދެތިން ކަމެއް. އެއްކަމަކީ، މިތަނުގަ ޕަބްލިކް ކޮންސަލްޓޭޝަން ޕްރޮސެސްގެ ތެރޭގަ އަޅުގަނޑުމެން މާލޭ ގަސް އިންދުމާ ބެހޭ ގޮތުން އެންވަޔަރަމެންޓަލް އެންޖީއޯސްއާ ވާހަކަ ދެއްކި. އެ ދެއްކިއިރުގަ އެބޭފުޅުން ވެސް ފާހަގަ ކުރެއްވި މުހިއްމު ކަމެކޭ، އެތަނަކަށް ނޭޓިވް، އެތަނެއްގަ އާއްމުކޮށް އުފެދޭ ނޫނީ ހެދޭ ބާވަތުގެ ގަސް ހެއްދުން. އެހެންވީމަ ސުޖާ އެ ފާހަގަ ކުރެއްވިހެން އަމްދުން ހޭޅިފަށުގަ ގޮނޑުދޮށާވީ ފަޅީގަ ކުރެދި މަގޫ ކާނި ފަދަ ގަސްތައް އިންދުމަށް ކޮންމެސް ވަރެއްގެ ސަމާލުކަމެއް ދެއްވުން އެއީ ރަނގަޅު ކަމެއްކަމަށް ފެނޭ. ދެން އަޅުގަނޑުމެންގެ ދާއިރާގަވެސް ހަމަ މި ޑެޕިއުޓީ މޭޔަރ ވެސް އެ ފާހަގަ ކުރޭ މައްސަލަ އެބަ ޖެހޭ. ކުރިން މާލޭގަ އިންދާފަ މިހިރި އޮފިއެލޭ ގަސް އެއީ ވަރަށް ބޮޑަށް އޭގެ ރޫޓް ސިސްޓަމް ފެތުރިގެން ދާ އެއްޗެއް. މި އަދި އޭގެ އިތުރަށް ވަރަށް ބަލި ގަހެއް. އެ ވައި ޖެހުނީމަ ހަމަ ވައި އަޅާފަ އިރައިގެން ދާ އެއްޗެއް. އަރބަން އެންވަޔަރަމަންޓެއްގަ ސިޓީއެއްގަ ފެހި ކުރަން ނަމަވެސް ހައްދާކަށް އެހާ ރަނގަޅު އެއްޗެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އުފާކުރަން ތަނަށް އެކަށީގެންވާ އަދި އަމްދުން ނަރުދަމާޔާ މަގުތަކާ މީހުންގެ ގޯތި ގެދޮރަށް އެއްވެސް އެކަހަލަ ގެއްލުމެއް ނުވާނެ ފަދަ ގަސް ޚިޔާރު ކުރައްވައިގެން އެގޮތަށް ފޯކަސް ކުރައްވާ އެ މަސައްކަތް ކުރައްވާތީ. މި ކަމަކީ ވަރަށް ސޯޓެޑް ސައެންސެއް. މިހާރު މީހުން މި ކިތަންމެ ސިޓީއެއްގަ ވަރަށް ފެހިކޮށް، އެހެން ނަމަވެސް އެކަހަލަ މިދެންނެވި ބާވަތުގެ އުނދަގުލު ނެއްޓޭ ގޮތަށް އެ މަސައްކަތް ކޮށްފަ ހުންނަނީ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ތިބޭފުޅުން ވެސް އެގޮތް ބައްލަވައިގެން އޭގެ ޓެކްނިކަލް އެހީތެރިކަމާ އެއްކޮށް ހޯއްދަވައިގެން އެކަން ރަނގަޅަށް ހިންގަވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އިނގޭތޯ މި ސައިފަށް އެ ޖަވާބެއް ދޭން ވީ އަޅުގަނޑު. މި އަޅުގަނޑުމެން ޑިޒައިން ކޮށްފަވެސް އިންނާނީ މިހާރު މި ހުންނަ ތި ކަހަލަ އޮފިއެލި ކަހަލަ ގަސް ގަސް އަޅުގަނޑުމެން މި ހައްދަމުންދާ ރަނގަޅު ބާވަތްތަކަށް ގަސްތައް ހެދެމުން ދާ ވަރަކަށް ކޮށާމުން ގޮސް ހުސްކުރާ ގޮތަށް. މިހާރު އަޅުގަނޑުމެން އެއްފަހަރާ އެއްޗިތައް ނައްތާލައިފިއްޔާ ވަރަށް ބޮޑަށް އޭގެ އަނެއް އެހެން އެފެކްޓެއް އަންނާނެ ދެއްތޯ، ފަޅުކަމެއް އަންނާނެ ދެއްތޯ. އެހެންވީމަ ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ޑިޒައިން ކޮށްފަ މިކަން އިންނާނީ ވެސް. ޝުކުރިއްޔާ. މިހާރު ދެން ލޮތި ފާހަގަކުރި ފަދަ އަޅުގަނޑުމެން މި ގަސްކާނާ އުފެއްދުމަށް މި ވެލި މި ހޯދަނީ މި ކޮންސްޓްރަކްޝަން ސައިޓްތަކުން މި އުކާލަން އަނެއް ޖެހޭ ވެލި ދެއްތޯ. އެ މީހުންނަށް ވެސް އަސްލު ވަރަށް ބޮޑު މި ފަސޭހަކަށް އެބަވޭ އަޅުގަނޑުމެން މި ވެލި ބޭނުންވާތީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފައިދާ ވެފަ އެ ފަރާތްތަކަށް އާންމުންނަށް ވެސް ފައިދާތަކެއް އެބަވޭ. އަޅުގަނޑުމެން ވެލި ނަގައިގެން އޭތި ފުރާނައިގެން ގަސްކާނާ އަޅައިގެން މި ތައްޔާރު ކުރަނީ މި އަޅުގަނޑުމެން ބޭނުންވާ މެޓީރިއަލް ދެއްތޯ. އާދެ، އެހެންވީމަ ވަރަށް ރަނގަޅު. ދެން އާދެ، ޑެޕިއުޓީއަށް އާދެ، ފުރުސަތު ދިނުން ކުރިން ހަމަ އެއްޗެއް ދަންނަވާލަން. މި ތި ވިދާޅުވިހެން އޮފިއެލި ގަސް ފަދަ ބައެއް ގަސްތައް ހުންނަނީ ހަމަ މި ކައިރީގަ ހުރި ގެތައް ވަރަށް ބޮޑަށް ހަމަ އިމާރާތަށް ގެއްލުންވާ ހާލަތުގަ ދެއްތޯ. އަޅުގަނޑުމެން މި ހައުސް ވިޒިޓްސްއަށް ޑޯ ޓު ޑޯއަށް ގޮސް އުޅޭއިރުގަ އެބަ ދިމާވޭ މި ކަހަލަ ގޭގެ ޝަކުވާތައް އެބަ އާދޭ ހަމަ. މިސާލަކަށް މި ޕީޓްރަލް ކަންމަތީގަ އިންނާނެ ވަރަށް ބޮޑު ގަހެއް. ދެން އެ ގަސް އިނދެގެން އެ ހިސާބުން ހުރިހާ އެންމެން އެބަ ދަންނަވާ އެ ގަސް ނަގާދޭށޭ. ނާދޭ އެތަން އެ ގަސް ބައިންދަން ބޭނުން އެކަކުވެސް. ގޭގޭގެ، ކައިރި ހުރި ގޭގޭގެ މި ފާހަނަ ތައްޓަށް ދަންދެން ބޭރު ނުކުރޭ ހިސާބަށް ގޮސް އެހެރީ. ދެން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ އީޕީއޭއިން ނޫނިއްޔާ އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އެއްވެސް ފަރާތަކުން އަޅުގަނޑުމެން މިސާލަކަށް އެ ގަސް އެތަނުން ނަގަން ބޭނުންވެއްޖެއްޔާމު ދެން ވާނެ ގޮތެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ އެންމެންގެ ލަފާ ލިބިގެން ގައިމުވެސް އަޅުގަނޑުމެން ބޭނުމެއް ނޫން ގަހެއް ނަގަން. އަޅުގަނޑުމެން ގަސް ޖަހަން، ގަސް ޕްރޮގްރާމް މި ފެށި ފަށަން މި އުޅެނީ. އެހެންވީމަ ގަހެއް ނަގަން ޖެހޭ، ނަގަން ޖެހޭ ހާލަތުގަ އެކަނި. ނަގައިފި އޭގެ ބަދަލު ގަސް ޖަހަން ވެސް ޖެހޭނެ އެހެން ތަންތާގަ. އެހެންވީމަ އެކަހަލަ ބައެއް ކޭސަސް އެބަހުއްޓޭ. އެއީކީއެއް އަޅުގަނޑުމެން އެންވަޔަރަންމަންޓަށް ގެއްލުން ދިނުމެއް ނޫނޭ. އެއީ ހަމަ އާންމުންގެ ދިރިއުޅުމަށް ފަސޭހަކޮށްދިނުން. އެހެންވީމަ މީގަ ކަމާބެހޭ މުއައްސަސާތައް އަޅުގަނޑުމެންނާއެކީ އޮންބޯޑް ވެގެން އަދި އެންވަޔަރަންމަންޓަލް އެކި ކަހަލަ އެންޖީއޯތައް ވެސް މީގަ ޕޮޒިޓިވްކޮށް، ހެޔޮ ނިޔަތެއްގަ ޕޮޒިޓިވް ނޯޓެއްގަ އެންމެ އެކީގަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ ދެއްތޯ. އެހެން ނޫނިއްޔާ މި ބޭނުން ނެތް ގޮތެއްގަ އަންނެސެސަރީ ޓެންޝަން އުފެދޭނެ. ރަނގަޅު ނިޔަތެއްގަ މަސައްކަތް ކުރުން އެ އަޅުގަނޑުމެން ހިތުން ވަރަށް ރަނގަޅު ކަމެއް. އާދެ، ޑެޕިއުޓީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ އިތުރު ކަމެއް ސާފުކޮށްލަން ވެގެން. ދެންމެ ޑީޖީގެ މި ޕްރެޒެންޓޭޝަންގަ ފާހަގަކޮށްފި މި އަނެއް ބައެއް ރަށްރަށުން މި ކައުންސިލްގެ މި ބޭނުންތަކަށް މި ދަޑުގޮވާން ކުރުމަށްޓަކާ ދަޑު ބިންތައް ހޯދަން ބޭނުންވާ ވާހަކަޔާ، މި އެކަމަށް މި ޝައުގުވެރިވާ މި ރަށްރަށުގަ ކައުންސިލްތަކުން މި އަމަލު ކުރަން ޖެހޭ ގޮތެއް ސާފުކޮށްލަން އެބަ ބޭނުން އެބަވޭ. މި ލައިވްކޮށް މި ޖަލްސާ ބަލަމުން ބައެއް ބޭފުޅުން ދާތީ އަޅުގަނޑު ހަމަ އެކަން ސާފުކޮށްލަދޭން އެދޭ ވާހަކަ ދަންނަވަން. ދެން ދެވަނަ ކަމަކަށް އަނެއް ޖަމިއްޔާ ޖަމާއަތްތަކާ ބައެއް އަމިއްލަ ބޭބޭފުޅުން ވެސް މި ޕްރޮގްރާމް ތެރޭގަ ތިބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭން އެބަ ޝައުގުވެރިކަން ފާޅު އެބަ ކުރޭ. އެފަދަ ބޭބޭފުޅުންނަށް މި ކައުންސިލްގެ މި ގަސް ކޮމިޓީއާ ގުޅިގެން އެކަން ކުރެވިދާނެ ގޮތްތަކަކީ ކޮބާކަން ވެސް ސާފުކޮށްލަދިނުމަކީ ހަގީގަތުގަ އަނެއް ޕްރޮގްރާމަށް ލިބިގެންދާނެ އިތުރު ކުރިއެރުމެއްކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭތީ އެކަން ސާފުކޮށްލަދިނުން އެދެން. ޝުކުރިއްޔާ. މި ދެވަނަ ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދީފާނަން. ފުރަތަމަ ސުވާލަށް އަނެއް ޑީޖީ ދެއްވަނީ. މިހާރު ޖަމްޢިއްޔާތަކާ ހަމަ އަޅުގަނޑާ ބައިވެރިވެގެން ހަމަ ކުރިއަށް ދާ ގޮތަށް އަޅުގަނޑު މިހާރު ވެސް ތިބި ބައެއް، މިހާރު ބައެއް ބޭފުޅުން އެ ޝައުގުވެރިކަން ހުރީމަ އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ. ދެން ހަމަ އިތުރަށް ބައެއް ބޭފުޅުން ހަމަ އައިސް އަޅުގަނޑު ބައިވެރިވާ ގޮތަށް މި ތިބެނީ އިނގޭތޯ. އަދި ހަމަ އެ އެޑްކޮށްލާ އަޅުގަނޑުމެން ހަމަ އަނެއް މި ދައުވަތު ދެން އިނގޭތޯ އާންމު ފަރާތްތަކަށް ވެސް މި ގަސް ޕްރޮގްރާމްގެ ބައިވެރިވާން ބޭނުންވެލައްވަންޏާ އަޅުގަނޑުމެންނާ ހަމަ މި ދަންނަވާލަންވީ. އަޅުގަނޑުމެން ބޭނުން މި ހުރިހާ ފަރާތްތައް އަޅުގަނޑުމެންނަށް މި ގުޅިގެން މި މަޝްރޫޢު ކުރިއަށް ގެންދަން. ހަމަ ބައެއް ފަރާތްތަކުން ބޭނުންވެލައްވަފާނެ ހަމަ ގަސް ހަދިޔާ ކުރައްވަން. މިހާރުވެސް މި އެގޮތަށް ހަމަ އާދެ އެބަ ބައެއް ރިކުއެސްޓް ތިމަންނަމެން ބޭނުމޭ މިވެނި ކަހަލަ ގަހެއް ދޭން. ދެން އެ ގަސްތަކަކީ އަޅުގަނޑުމެންނަށް މި ހަމަ ޖެހޭ ކަހަލަ ރަނގަޅު ގަސްތައް ވިއްޔާ ހަމަ ބައިވެރި ކުރާނަން ޕްރޮގްރާމް ބައިވެރިކޮށްގެން ކުރިއަށް ގެންދެވޭނެ. އާދެ، ޑީޖީ އެއްޗެއް ވިދާޅުވާނެ. ޝުކުރިއްޔާ. މި ކުރެއްވި ސުވާލު، ފުރަތަމަ ސުވާލު އަޅުގަނޑު މިއޮތީ އެހެންނޫންތޯ؟ އެ ދަނޑުބިންތައް އަޅުމެން ހޯދުމާ ބެހޭ ގޮތުން. އަޅުމެން ކޮމިޓީގެ މަޝްވަރާ ކުރެވިފަ އޮތީ އަޅުމެން ބައެއް ކައުންސިލްތަކާ މި ބޮޑެތި ރަށްރަށުގެ ބިން ހުރި ރަށްރަށުގެ ކައުންސިލްތަކާ ވާހަކަ ދައްކާގެން އަޅުމެންނަށް މި ދަނޑުބިމެއް ލިބޭނެ ގޮތެއް، މި ދަނޑުވެރިކަން ކުރުމަށް ބިމެއް ލިބޭނެ ގޮތެއް ހަމަޖެހޭނެ ގޮތް ވޭތޯ. ދެން ޝައުގުވެރިކަން ހުރެއްޖެޔާ އަޅުމެންނަށް ހުށަހަޅާލީމަ އެކަން ކުރިއަށް ދާނެ އިނގޭތޯ. އޭގަ ނެތް އެއްވެސް ހުރަހެއް. އަޅުމެންނަށް ރަނގަޅީ ހަމަ އަމިއްލަ ޝައުގާ އެކީގަ އަޅުމެންނާ އެކީ ގުޅިގެން އެ މަސައްކަތް ކުރުމުގެ މި ހުށަހެޅުންތައް އައުން. އެއީ އަޅުމެން ވެސް އެދޭ ގޮތަކީ. ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އެހެންވީމަ އިތުރު ޚިޔާލެއް ނެތުމާއެކީގަ އަޅުގަނޑު ހިތުން މި އެ އައިޓަމް ނިންމާލެވިދާނެ. މި އަޅުގަނޑުމެން ގަސްތު ކުރަނީ ދޭތެރެ ދޭތެރެއިން މިކަހަލަ ބައެއް މި ޕްރެޒެންޓޭޝަންސްތައް ހުށަހަޅަން. އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނޭ ބޮޑެތި ބައެއް ކަންކަމަކީ އަޅުގަނޑުމެން ހަމަ ރަސްމީ އެޖެންޑާގަ ހިމަނައިގެން މިގޮތަށް މަޝްވަރާ ކޮށްލަން ޖެހޭނެ ކަންކަން ކަމަށް ގަބޫލު ކުރެވޭ. އެއީ އޭރުން މި އާންމުންނަށްވެސް މީޑިއާތަކަށްވެސް ހަމަ ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ކަންކަން ކުރިއަށް ދާ ގޮތުގެ ހާލަތު އެނގި މަޝްވަރާތަކުގަ ބައިވެރިވެވޭނެ. އާދެ، އެހެންވީމަ، ކުރިއަށް އޮތް ތަނުގަސް އަޅުގަނޑުމެން ބައެއް ދުވަސްދުވަހުގެ އެޖެންޑާގަ މިގޮތަށް އަޅުގަނޑުމެންގެ ސެޕްގަ ހިމެނޭ ބައެއް ކަންކަން ހިމަނަމުން ގެންދާނެ. އާދެ، މި އިތުރު ކަމެއް ނިންމާކަށް ނޫނީ މަޝްވަރާ ކުރާކަށް ނެތް. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމަނައިގެން ކުރިއަށް ގެންދަމުން ދިޔަ އެއްކަމެއް ރޯދައަށް މެދުކަނޑާލި ގޭގެއަށް ޒިޔާރަތްކުރުން، ރައްޔިތުންނާ ބައްދަލުކުރުން. އަޅުގަނޑުމެންގެ މި ކައުންސިލަކީ ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާ ކައުންސިލެއް. ދެންވީމަ، މި އެ ޕްރޮގްރާމް އަލުން އިރާދަކުރެއްވިޔާ މިހާރު މިއޮތީ ފަށަންވެފަ، ރޯދައަށް މެދު ކަނޑާލުމަށް ފަހު ދެއްތޯ. މިއަންނަ ހަފްތާއިން ފެށިގެން އަނެއްކާސް އަޅުގަނޑުމެން ހަމަ މި ކޮންމެ ދާއިރާއަކަށް ވެސް ހަމަ ކައުންސިލަރސްގެ މަޝްވަރާއެކީގަ މި ގެތަކަށް ދިޔުމުގެ ކަންތައްތައް ފަށާނަން. މިއަންނަ ހަފްތާއިން ފަށާ، މިއަންނަ ހަފްތާގެ ހޯމަ ދުވަހު ފަށާ ގޮތަށް ދެން ފަށައިގެން ކޮންމެ ހަފްތާއެއްގަ ވެސް ތިން ދުވަހު ނޫނީ ހަތަރު ދުވަހު އަޅުގަނޑުމެން ހަވީރު ގަޑީގަ ގޭގެއަށް ދާނެ ކައުންސިލަރސުންނާ އެކީގަ. މީގެ ބޭނުމަކީ ރައްޔިތުން ކައިރިއަށް ގޮސް ކަންކަން އޮޅުން ފިލުވުން، ދަތިވާ ކަންކަން އޮޅުން ފިލުވާ އަޅުގަނޑުމެން އެކަންކަމަށް އަވަސް ހައްލު ގެނެސްދޭން މަސައްކަތް ކުރުން ދެއްތޯ. އެހެން އަދި ކުރިން ނުދެވި އޮތް ދެ ދާއިރާއެއް ވެސް އޮންނާނެ. އެހެން އެ ދެ ދާއިރާގެ ދެ ކައުންސިލަރސް ވަރަށް އިސްކަމެއް ދެއްވުން އެދެން ޕްރޮގްރާމްގެ ކުރީކޮޅު އެ ދެ ދާއިރާ ކަވަރު ކޮށްލަން އިނގޭތޯ. ދެން ވީމަ އެގޮތަށް ފަށާނީ މަންޑޭގަ، ފަށައިގެން ދެން ކުރިއަށް ގެންދާނެ. ދެން މި ހަފްތާއަކު ތިން ދުވަހު ކުރިއަށް ގެންދެވޭތޯ ބަލާނެ. ނުގެންދެވެންޏާ ދެން ހަމަ ގެންދެވޭ ހާސް ގިނަޔަކު ދެއްތޯ. ދެން މީ ހަމަ ކޮންޓިނިއުއަސް ޕްރޮސެސްއެއް. އަޅުގަނޑުމެން ހަމަ ހުރިހާ ދާއިރާއެއް ނިމޭއިރު އަނެއްކާސް ކުރިއަށް ގެންދާނެ. އޭގެ ބޭނުމަކީ ވީހާސް ގިނަ ގޭގެއަށް ދިޔުން. ދެން ހަމަ އެއާއެކީގަ މި އަވަށު ބައްދަލުވުންތައް ވެސް މިދެންނެވީ މި ރައުންޑް ޓޭބަލް ގޮތަށް ސްކޫލް ހޯލްތަކުގަ އަޅުގަނޑުމެން މި ބައްދަލުވުންތަކަށް މި ބައްދަލު ކުރަން ބޭނުންވާ މީހުންނަށް ފުރުސަތު ދިނުން ވެސް ކޮންމެ މަހަކު ބާއްވާނެ. އެއީ މި ބައެއް މީހުން ބޭނުން ވެދާނެ ހަމަ އަޅުގަނޑުމެން ކައިރިން އައިސް، ކައުންސިލަރސް ކައިރިން އައިސް ތިބެގެން އެންމެން ބޭނުންވާ ކަންކަން ހިއްސާ ކޮށްލަން. އެހެންވީމަ އެގޮތަށް ވެސް އަޅުގަނޑުމެން ހަމަ ގެންދާނަން އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮތް ގޮތަށް މި އެކަހަލަ ބައްދަލުވުންތައް ވެސް ފުރުސަތު ދޭން ދެއްތޯ. އެހެން އެވެސް މި ފަށައިގަންނަ ގޮތަށް މިއޮތީ. އާދެ، އެހެންވީމަ މިއާއެކީގަ އަޅުގަނޑު ގަސްތު ކުރަނީ ނިންމާލަން އިނގޭތޯ މިއަދުގެ ބައްދަލުވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.